কয়দিনর খেসা মেঘ আর উচা থাকি লামা পানির কারণে সিলেটর হকল গাঙর পানি বাড়তেউ আছে। এর মাঝে সুনামগঞ্জ সুরমা গাঙর পানি বিপদসীমার উফরেদি মারের। খেসা মেঘ আর ফাড় থাকি পানি লামিয়া সিলেটর সুরমা আর কুশিয়ারা গাঙর পানি অখন বিপদসীমা ছইলার ছইলার অবস্থার মাঝে আছে। মেঘ না কমলে সামনের দুই এক দিনর মাঝে ইতা গাঙর পানি বিপদসীমার উফরেদি মারবো করি ডর ডরাইরা পানি উন্নয়ন বোর্ডে। ইবায়দি সিলেট জেলার বর্ডারর কান্দার উপজেলা অকলর লামা সাইডেদি পানি হামাই যাওয়ায় বন্যার ডর দেখা দিছে। এর বাদেও পানি উন্নয়ন বোর্ডে কর, মেঘ আর ফাড় থাকি পানি লামিয়া পানি বাড়লেও বন্যার সম্ভাবনা নাই। আর সিলেট জেলার রিলিফ অফিসে কইছে, বন্যা মোকাবিলা করার লাগি তারা রেডি আছইন। সিলেট আবহাওয়া অফিসর অ্যাসিস্ট্যান্ট আবহাওয়াবিদ শাহ মোহাম্মদ সজীব হুসাইনে কইছইন, সামনর কয়দিন ইলান মেঘ দিতেউ থাকবো। গেছে রবিবার বিয়ান 6টা থাকি সোমবার বিয়ান 6টা পর্যন্ত সিলেটো 307.4 মিলিমিটার মেঘ রেকর্ড করা অইছে। সোমবার বিয়ান 6টা থাকি হাইঞ্জা 6টা পর্যন্ত 86.1 মিলিমিটার মেঘ রেকর্ড করা অয়। সামনর 3 দিন সিলেটো মেঘর পরিমাণ আরও বাড়তো পারে করি কইছে আবহাওয়া অফিসে। সিলেট পানি উন্নয়ন বোর্ডর এক্সিকিউটিভ ইঞ্জিনিয়ার আসিফ আহমদে কইছইন, কয়দিনর খেসা মেঘ আর ফাড়ি পানির কারণে সিলেটর গাং খাল অকলর পানি বাড়তেউ আছে। সুনামগঞ্জর ছাতক উপজেলা পয়েন্টো সুরমা গাঙর পানি বিপদসীমার 133 সেন্টিমিটার উফরেদি মারের। ইন্ডিয়ার মেঘালয় আর আসামর ফাড়ি এলাকা অকলো মেঘ অওয়ায় বর্ডার সিলেটর সাইডর গাং খালো পানি বাড়ের। ই অবস্থার মাঝে সিলেটর লামা সাইড অকলো পানি উঠবো। এর বাদেও বড় বন্যা অওয়ার চান্স কম। সিলেট জেলার রিলিফ অফিসার মোহাম্মদ নুরুল ইসলামে কইছইন, বন্যা অইলে পরিস্থিতি মোকাবিলার লাগি তারা রেডি আছইন। 419 মেট্রিক টন চাউল, 2,40,000 টেকা, 466 বান্ডিল টিন আর ঘরদুয়ার ঠিক করার লাগি 13,98,000 টেকা রিজার্ভ আছে। হকল উপজেলাত চাউল আর নগদ টেকা দেওয়া রাখা। বন্যা অইলে কন্ট্রোল রুম সবসময় খোলা থাকবো।